우리 가해동 지키시는 우리 대비킬건 선생님 제이디님 앞으로 이 용인의 땅 이곳에서 굳건히 우리 한옥 지켜주시고 이 신령스러운 정기가 이곳에 모여있는데 이곳에 좋은 기운들을 잘 살려나가주시기 바랍니다 특별히 그래서 이번에는 두 분께 저희들이 감사하는 마음 전해드린 뜻으로 우리 킬버 선생님이 지켜오신 이 땅에 대해서 저희들이 감사하는 마음을 전해드린 뜻으로 시를 지었습니다 시를 지어서 제가 짓고 오하여 주립대 박찬웅 교수님이 한국 영시본역을 많이 하셨던 분이신데 특별히 오하여 주립대 박찬웅 교수님께서 영역을 해주셨습니다 그래서 제가 낭송하면서 우리 남궁님께서 영어로 또 한번 조금 서툴지만 이것도 즐거운 이벤트가 될 겁니다 제목은 데이비드 킬버님 생일 노래 가해동 용애눈 데이비드 킬버 이렇게 해서 올리겠습니다 감사합니다 대이비드 킬버님 생일 노래 가해동 용애눈 데이비드 킬버 김병준씨 영시본역 오하여 주립대 박찬웅 교수 햇살에 물든 장미정원 잉글랜드에서 달빛을 타고 동방으로 날아든 그대는 저 일본 연못으로 내린 하늘의 미소 그리며 돌부처 노래 따라 춤추던 나무숲 호이호이 나라 서울 가해동 용애눈에 내리셨더라 스마일링 에드 스카이 리플레이티드 인 더 폰 더 쇼팬 댄싱 슬즈 퍼리스 투 더 찬티 업드 스톤 부다스 랜드 턴 드래그나의 가해동 성 현자들이 논일던 맹현 골짜기가 그대 오심에 반가워 한오백년 맹정승 피리소리 다시 울리고 외로운 가해동 오동나무에 달빛 그윽한 밤이면 봉황새가 깃을 내렸다네 이 한옥으로 오신 달은 천년의 전설을 빗살처럼 속삭이고 그대 영혼을 밝히던 밤이면 이 땅이 버려둔 생명태에 올린 차향이 이슬과 더불어 새벽식 뛰어 눈뜨게 했다오 그 티앤드 인 상스 베이스 동더 사이 도브 라이프 반덩트 파이 디스 라인 Together, with the morning news, classed the early morning awakening. 어느 날, 불도저가 탱크보다 사납게 달려들고, 왕관 쓴 자들은 술잔 마주친 왕회장래들, 가해동 영원을 허물어 유흥잔치 벌이려던 날. 어느 날, 불도저가 탱크보다 사납게 달려들고, 왕관의 왕관을 허물어 유흥잔치 벌이려던 날. 데이빗, 님은 육신을 던져 한쪽 눈이 아득했고, 데이빗, You throw yourself in there, and almost lost your vision in one eye. 제이드, 그대 피망든 사악이 병마에 쓰러져도 지킨 이 영혼은 가해동이요. 제이드, You have steadfast even while your Bruce limbs felt in this to 가해동, the dragon night. 오늘 데이빗, 그대 생일날. 오늘 데이빗, Your birthday. 조선 사람도 지키지 못한 현재의 골짜기에 그대가 진정 가해동 수호천사였음을. In this valley of sages that, 조선's own descendants cannot protect. You are the true guardian angel of 가해동. 그래서 부끄러운 우리들 탄식 모은 노래로 이내의 뿌리를 지켜준 당신을 찬양합니다. We did some collective promotion and lamentations. We praise you who protected our roots intact. 여기 마지막 남은 가해동 무인도가 다시 용의 눈을 뜨고 허리 굽은 오동나무로 봉황새 나라와 가야금 풍류 울려줄 그날을 향해. Till the last of 가해동 once again opens his dragon night and the phoenix returns to the polonia tree band at the waist to resound the 가야금 풍류. 오늘 데이빗 킬르본 생일날처럼 가해동 창가 기리기리 전해지길 기도합니다. As today, the birth of 데이빗 킬르런, may the song of 가해동 continue for many generations. Thank you very much.